কিতা আমারে বিশ্বাস করো না? বিশ্বাস কিলা করতাম? বিশ্বাস করার মতো কিছু রাখছো নি? কেনে, ইনো বিশ্বাসর কিতা আছে? আর আমি বুঝলাম না, তোমার মাতর কন্ডিশন পাল্টি গেল কেনে? পাল্টিছে না, আমি যেটা কইরাম ঠিকউ কইরাম। তোমার বাপে 2 দিন বাদে বাদে কইনা দেখরা তোমার লাগি, সবতাউ আমার কানো আর। বুঝরায় তো আমি কিচ্ছু জানি না। আচ্ছা, আমি এখান জিনিস তোমার বুঝলাম না, আমি বেটা না নি? আমি বেটাগু যখন আছি, আমার বিয়ার মাত আইবো, যাইবো। আমার বাপ যখন আছইন, তাইনও দেখবা কইনা, এতে কিতা আমি বিয়া করিলিছি নি? তুমি একটা জিনিস বালা করি বুঝো, আমার বাপে কইনা দেখরা, তাইন দেখবা, দেখউক্কা, আমার কুনু সমস্যা নাই, আমি কিতা বিয়া করিলিরাম নি? কবুল কইমু নি জীবনে মনো করো নি তুমি ছাড়া? তুমি ছাড়া মনো করো নি আমি কবুল কইলিমু? ইতা ব্যক্তি আমি নায়, আমি মইনুদ্দিন ইলান নায়, বিশ্বাস রাখতায় পারো অল টাইম। অখন তো যেলা মাতরায়, ফাঁক মিস্ত্রির লাখান লাগে, কিচ্ছু চিনো না। আমার তনে সুন্দর বউ পাও না কেনে, তখন ঠিকউ বিয়া করিলিবায়, আর কবুল তিনবার কইতে তখন আমার মুখো চাইতায় নায়। না, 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 তুমি আসলে কিন্তু ভুল বুঝরায় আমারে। আমি কিন্তু অত সহজ নায়, বুঝছো নি? 7 বছরর সাধনা তুমি আমার, আর অত জলদি মনো করো নি আমি মুচকি যিমু? অত সুজা নায়, অত সুজা নায়, মইনুদ্দিন অত বেইমান অইতো পারে না। তোমারে ধরছি যখন একবারে ঘর পর্যন্ত লইয়া যাইমু কিন্তু, ঘর পর্যন্ত লইয়া যাইমু, এর আগে কুনু বেলবেরেক নাই আমার কিন্তু। হাছা কইরায় নি? তুমি আমারে ভুলতায় নায় কুনুদিন? দেখো, তোমারে ভুলার মতো আমার ই ক্ষমতা আছে নি? ইতা কুনু সময় তুমি চিন্তা করবায় না। আব্বা কেনে, সারা দুনিয়াই এক বাদি আর তুমি এক বাদি, বুঝছো নি? কথাটা যেন মনো থাকে। কথা মনো আছে রে বাবা, আমার অল টাইম মনো থাকবো। ইতা নিয়া তোমার কুনু টেনশন করা লাগতো না। তুমি মোর জীবনের ভাবনা, হৃদয়ে সুখের দোলা। নিজেকে আমি ভুলতে পারি, তোমাকে যাবে না ভুলা। নিজেকে আমি ভুলতে পারি, তোমাকে যাবে না ভোলা। শুভকামনা, শুভকামনা। চালিয়ে যাও ভাই, চালিয়ে যাও। তুমি মোর, কেনে, কেনে? আমি চুর নি? আচ্ছা, সারা দুনিয়ায় জানে তোমার আর আমার প্রেম। সারা দুনিয়ায় জানে না, আমি কিতা চুরি করি প্রেম করি নি তোমার লগে? না, এর বাদেও আমার তোমারে লইয়া ডর করে। তোমার মন অইলো গি চুর। চুরর মনে খালি ডর, ডর, চুরর কিতা অইলো? কেউ যদি দেখে, আমরার বদনাম অইবো না নি? বদনাম কিতা ইনো? বদনাম ইনো, কাইল বাদ পরু বউ অইরায়। ও আমার খুদ্দর ভাই রে। ও ভাই, তোর কপাল আমার কপাল অলান কেনে অইলো না? চালিয়ে যাও ভাই, চালিয়ে যাও। বউ অইরাম, অইছি না তো। টেনশন তো থাকবো তোমারে লইয়া। ইখান তুমি বুঝো না। এখন চাইরায় নি তুমি আমার বউ অইযিতায়? আমি 5 মিনিটর ভিতরে কিন্তু কাম গাইলিমু। না, অত তাড়াহুড়া করার দরকার নাই। তোমার আব্বারে আগে কও। আব্বারে কইমু, তুমি ধৈর্য ধরো, বিয়ার সময় আইলে অবশ্যই বিয়ার সানাই বাজিবো, কুনু টেনশন নাই এতে। ভাই আছি যেখানে, আপদ নেই সেখানে, চালিয়ে যাও। আও, ঘরো আও, ঘরো আইলে বুঝবে কত দানে কত চাউল। ঠিক আছে। ঠিক আছে, হউ সাইডে যাইতায় নি ঘুরা? কোন সাইডে? ও বাগানর বায়। অনো তো ভালা লাগে, মানুষ টানুষ নাই। আমি যাইতাম নায় তোমার লগে, তুমি আজকে আমার আতো ধরছো না একটা বারও। আও, আও, খালি আট, আট। আতো ধরলে কিতা অয়? আতো না ধরলে আমার ভালা লাগে না, আমার সন্দেহ। আমি ভুলতে পারি। ও বেটি, ও পুত, কই বেটি? তেলার বউ? ও মাই, ও ভাই রে পুত, ও পুত, আমার ফুয়া দুইগু কই দেখি না বাক্কা সময় ধরি। তাইন তো আমারে কইরা বার অইয়া গেছইন, আইবা। আর ছোট ভাই কই গেলা তো কইয়াও গেলা না। ও, তে তো মনে হয় বন্দো গেছে তেরা। জি অয়। আর এ যে কয় বন, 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 বন করে, আমি তো কুন্তুও বুঝি না। কই থাকে হারাদিন? জানি না আব্বা, তানর তো কাম অইলো খালি ঘুরা আর চক্কর দেওয়া, আর কিতা করতা? হায় রে হায়, যদি বড় ভাই থাকতো না, তে চললো নে কিলা? আমি তো নিজেও চিন্তা করি ভাই না, আমার তো আর তো নাই নাই। ও আব্বা, ছোট ভাই তো মাঝে মাঝে আমারে কইয়া যাইন, কই যাইরা না যাইরা। আজকে খাইয়াও গেছইন না, আমারে কইয়াও গেছইন না, কই গেছইন। ও দেখছাই রে পুত, আমার ফুয়াগু সকালে উঠিয়া বন্দো যায়, হে তো লগে গিয়া আর এক জেরা সাথও দিতো পারে, নাইলে একটা হুটবো না শুনতো পারে। বাড়িত এক জিনিসর লাগি কাম লাগে না, দৌড়িয়া তো কইতো পারে, "যাও জিনিস লইয়া আয়, হউ জিনিস লইয়া আয়।" আচ্ছা রে পুত, এরে কিতা করতাম ক চাই? অউ যে বারাইয়া গেল, চাইরটা খাইয়াও গেছে না। আমি এরে লইয়া বড় সমস্যার মাঝে আছি। আমার বড় ফুয়ার লাখান যদি অলা বুঝিলিতো, আরো খেত কিস্তি করতো, তাইলে তার কুনু অভাব থাকলো না নে। একটা ফুয়ার উপরে কত বড় একটা ঝামেলা, সংসারও চালাইতো, খেত কিস্তিও করতো। আমি বড় ঠেকা ঠেকছি রে পুত। ও আব্বা, কিতা করবা, সংসারর হকল মানুষ তো আর সমান অয় না। যখন সংসারর বুঝা উপরে পড়বো, তখন তাইন এমনেও বুঝবা নে। বউ ঘরো আইলে বউর দায়িত্ব নিবা, তখন বুঝবা আসলে কাম কি জিনিস। এমনেও যাচিয়া কাম করবো, আপনার চিন্তা করা লাগতো না। ঠিক আছে, বুঝি আমি, কিতা করমু? আমরা তো বুঝিয়া লাভ নাই, সময় আইলে তাইন এমনেউ বুঝিলাইবা। আপনে আর চিল্লাচিল্লি করিয়া কিতা করতা? অয় গো মাই, কইরায় যে অখানও ঠিক। আর তার লাগি বিয়া তো আমি দুই তিনখানো মাত দিছলাম, এরা অউ তাল কুরক লইয়া তাল লাগাই দেইন, কইন বেকার, কুনু কাম কাজ করে না, ইগুর গেছে কেনে ফুরি বিয়া দিতায়, অউ বিয়া ফিরি যায় রে পুত। আর অখন আমি চিন্তা করি, অখন তো তারে ফালের, বিয়া করাইলে তার বউরেও ফালা লাগবো। আখতনি যুদি কাম কাজ না করে, তে বিয়া করি কিতা করতো? বুঝছি আব্বা, চিন্তা না করলেও চিন্তা আইও। কিতা করবা আব্বা, তারপরেও আল্লার কাছে লাখ লাখ শুকরিয়া। মানষর ফুয়াইন্তে তো ই বয়সো কত বাজে বাজে কাম করইন, বাজে জিনিস খাইন। আল্লার রহমতে হুরু ভাইর লাগি তো কুনু বিচার আচার আর না, বউত শান্তিতে আছি আব্বা। অয় রে পুত, ইখান কইছো ঠিক কথা। আমার দুইটা ফুয়ার মাঝে একটা ফুয়ায় সিগারেটও খায় না, ইখানর লাগি আমি নিশ্চিন্ত আছি। অখানর লাগি মাতরাম আকিল, আমি আর কয়দিন বেটি পুত। হে যুদি ন তার ভাইর লগে মিল্লা মিশা খেতগুন করিলিতো, আর মন দিলাইতো সংসারর বায়দি, তে তো কুনু চিন্তা আছিল না রে পুত। বুঝছি আব্বা, হকলর বুঝ তো আর সমান নায়। এমনেও দেখবা নে, সংসারর ভার যে সময় উপরে পড়বো, ই সময় আপনেও কওয়া লাগতো না, আমারও কুন্তা কওয়া লাগতো না। তাইন তানর সময় মতো কামো যাইবা। অউখান আমার লগে তেরা মিয়া মাতছে, বুলে, "আব্বা এত শিয়ান অইগেছে, তারে এখান বিয়া শাদির ব্যবস্থা করতাম অইবো।" এ আমার ফুয়ায় আমার লগে বাক্কা কয়দিন আলাপ করছে, আমিও দেখরাম মনে মনে, ও বেটি পুত, জুইতে যুদি না আনি রে পুত, বেটি দি অইছে সংসার, যুদি এগু কুলিনর ফুরি আনিলাই, তে তো আলহামদুলিল্লাহ, আর যুদি বেদিনর ফুরি আইয়া পড়ি যায়, তে তো আমার সংসারটা নষ্ট করি দিবো রে পুত। না, না আব্বা, ইতা চিন্তা করি না, আমি তো আছি, আমি দেখিয়া রাখমু। আমার তো দায়িত্ব ইটা, দেখিয়া রাখা। অয় রে পুত। কুনু চিন্তা করবা না। আল্লায় বালা একজন বউ যুদি আমরা সংসারো আবার তুলতাম পারি, দুইও বইনে মিলিমিশি চলি যাইতে পারমু। অখানটাউ দোয়া করি রে পুত, আল্লার গেছে সব সময় নমাজ পড়ি, "আল্লাহ, আমার অউ বড় বউর লাখান এগু ফুরিতে আমারে মিলাইয়া দিও রে বা, আমার ছোট ফুয়ার লাগি।" জি না আব্বা, আপনে দোয়া করবা, আমার থাকি মন মানসিকতা বালা, অলাখান একটা ফুরি আইতো। অয় গো মাই, যতদিন বাচ্চা আছি, অতদিন তো দোয়া করমু রে পুত, আর দোয়া ছাড়া তো আর কুন্তা নাই। ও বেটি পুত, আমি বাজারেদি যাইরাম, কিচ্ছু লাগবো নি রে পুত? না আব্বা, আপাতত কুন্তা লাগতো না, তবে যুদি সবজি বাজার পাই তে লইয়া আইজ। আচ্ছা রে পুত, আনমুনে। আর দেখি অগু গেল কই, বাজার উজারো গিয়া আড্ডা উড্ডা মারের নি। আই রে পুত। আব্বা, বেশি কিছু কইন না যেন। আচ্ছা রে পুত, আচ্ছা। আল্লাহ, হুরু ভাইর বুঝ আর কুনদিন অইতো, কও চাই। তাইন বুঝইন না। আমার বড় ভাইও চিন্তা করইন, আব্বায়ও চিন্তা করইন। যাক, আমি তো চিন্তা করি লাভ নাই। যে সময় বউ আইয়া ঘরো তুলবা, এমনেউ ঠিক অই যাইবা। সালামু আলাইকুম। ওয়ালাইকুম সালাম। অয় বালা রে পুত, কই বা দিদার? কুনু কাম কাজ তো কিচ্ছু করলা না। তুমারে যে দিলাম, কিতা করলা আমার ই কামর ব্যাপারে? যাইতাম নয়া বাজার। আচ্ছা, পাইছি আপনারে, বড় ভালা অইছে। আপনে আমারে কইছলা, আমি দেখিয়ার চাইরো বায়দি। কইন্যা দেখলে অইতো অলা সুন্দর দেখতে অইবো, একটু শিক্ষিত দেখতে অইবো। তবে আপনার ভাইগুরে কুনু কাম কাজ শিখাইছইন নি? ইতা অত শিক্ষিত যাইতে অইলে, সুন্দর যাইতে অইলে একটু স্মার্ট অইলে অয় না, একটু শিক্ষাও লাগে। ইটা মোটামুটি আছে রে বা, চলন আর মান আছে। আর আমরা গেরামর হুরুতা বলে তো অত কাম দি কিতা করতো, অত খেত কৃষ্টি করতো আর খাইতো। আচ্ছা চাচা, ইতা লাগি আপনে চিন্তা করইন না, জানো, যে একবেলা খাইতো পারে না, হের ফুরিও এসএসসি পাস করে, আর সব তার বাদে আপনার যে বংশধর আর আপনার যে আড্ডি, তা যে টনটনা, যে শক্ত, আমি যুদি আপনারে কইন্যা দেই, আপনার কইন্যা অইতে অইবো একটু শক্ত, একটু সুন্দর, একটু স্মার্ট, বালা বংশধর, বালা চরিত্র, বালা চালচলন, তার বাপ ভাই সকলটির ব্যাকগ্রাউন্ড বালা থাকতে অইবো। আমি তো যেমনে মনে চায় আপনারে নিয়া আইতাম পারতাম নায়। বিশেষ করি আমি আপনার একজন পরিচিত মানুষ, আর আপনার ঘরর বাইরে আমি আইলা আখতা কলা গাছে চাইনা দিমু, ইতা কুনু সময় অইতো না চাচা। আস্তাগফিরুল্লাহ। তোর পুঞ্জিও বা সোনা, অউ মুখর মাঝে। অত মাত মাতস কিলা, ক চাই? কতখান মাতিলে 1 সেকেন্ডর মাঝে? হুন, আমি তোরে কই, আমার ফুয়াগু দেখতে একটু কালা, একটু ফুরিগু একটু সুন্দর চাইয়া দিছে রে বা দেখিয়া। আর নমাজি অইতো, কিছু শিক্ষিত অইতো, আর নমাজ রোজা কিন্তু থাকতো। আমার বড় বউ যে ঘরো আছে, অলা মিলাইয়া লইলে বা আরো বালা রে বা। হা, চাচা, চাচা রো, আমার ভিতরে গেছইন গি আপনে এখান কথা কইয়া। অউ যে কইছইন আপনার বড় বউর কথা, তেরা ভাইর বউ যেলাখান, আমি যুদি অলাখান আইনা না দিছি, তে তো কম্পিটিশন অইতো না। সব তার বাদে যে কুনু সংসারো জালে জালে একটা রিশ থাকে। হ্যাঁ, আমি যে স্মার্ট, তাই দেখো কিলা, এরে হেউ ভাইর বউ কিলা, জালে জালে একটা জিনিস থাকে। এর বাদেও আমি চাইরাম অউ অলাখান, তেরা ভাইর বউ লাখান এগু বেটি আইনা যেলা দিতাম পারি। আর চাচা, আপনে আপনার ফুয়া কালা ইখান আপনে কইন কেনে? সব তার বাদে বেটিন, বেটাইন্তর তলুয়া থাকইন। আপনার ফুয়া কালা ইখান আপনে কইন না যান। বেটাইন বাঁচতো পারে না। বেটাইন কালা অউক না ধলা অউক, বেটাইন বেটাইন অউক। কারণ ঘর সংসার তো জীবন চালায় বেটায়ও, না বেটিয়ে চালায়। ইখান আপনে চিন্তা করবা না। যেলা আপনার ফুয়ার লগে খাপ খায়, অউ অলা স্মার্ট এগু ফুড়ি আমি আইনা দিয়ার। ইয়া আল্লাহ, ইয়া আল্লাহ, তোরে তো একটাই আমি ভুল করছি বে। আমি যেমন লাগে জিন্দাবাজার আছি, অউ যে জিন্দাবাজার যে কান্দিলো সুদ বেচে কেন বেচারে, হেও যে কিতা কয় আমি কুন্তা বুঝি না, আর তুইও যে কিতা কইলে আমি কিচ্ছু বুঝছি না রে পুত। তো বাস্তব, চাচা, যাই হোক, আল্লায় তুমারে আমারে এক নিরাই জাগাত রাখছইন, কেউ যে হুনছে না, না মানে খালি মলমর পাগলার ডাক্তর বানাইলা নে। চাচা, হুনউক্কা, মাতলে কইবা তো এই, অতটা মাতিস না। কইলাই, কইলাই, কইলাই। একটা কথা আছে, আমি দিদার যেইছেই নায়, আমি অইলাম গিয়া দিদার ঘটক, আমার আতর কইন্যা চেরায় মারে চটক, একবার যে দামাইন আইয়ইন, তানরে করিলাই আটক, ইখান জানিয়া রাখিও। কইন্যা চান্দর লাখান দিমু, দিলে একবার চাইয়া ও বাবা, পুত, আমি চান চাইরাম না, আমি এগু ফুড়ি চাইরাম, বালা ফুড়ি অইতো। আর আমার ফুয়া কালা, কালা ফুয়ায় কিতা সুন্দর বেটিন পায় না নি? 100 বার। আমি আমারটা, আমার দই যেলা আছে, আমি অলাউ কইতাম অইবো। ও চাচা, ইখান ঠিক আছে। আচ্ছা, তে তুরা একটু ধৈর্য ধরিলাউক্কা, কয়েকটা দিন। আমি এক জাগাত মাতিছি, দেখি, ওই যে ময়না বাজারর অউ বাবুল ভাই যে, তান ফুড়ি এগু দেখছি আমি, যে সুন্দর, যে স্মার্ট, আমার মইনুদ্দিন ভাইর লগে খাইবো বালা, খুব সুন্দর মুন্দর। এ রে, বড় বউরে ঠেলা মারি ফালাইতা পারতা না, তানরে ঠেলা মারি ফালাইতা পারতা না, তে অখান মাতিলিমু, আর বেশি ওই রে বাবা, ও অলা এগু ফুড়ি, আমার অউ বড় বউর লাখান মিলাইয়া তুই দিলা। আমার ফুয়ার তো বয়স তো অইগেছে, তারে তো বিয়া দিতে অইবো, উপযুক্ত টাইমো বিয়া না দিলে তো বুঝোস না নি। আর আমার বড় ফুয়ায়ও কর, আব্বা যত তাড়াতাড়ি পারো, তারে বিয়া দিলাও। আচ্ছা, তো ও চাচা, আমি তো বাক্যও দিক্কার, ভাই ওগুলা কইন্যা দিক্কার, তে আত খরচ একটু দিলে মনে হয় ভালো অইবো। আচ্ছা, তে যাইস করো, যাইস একবার। কালকে আইস বিকালে একবার। আর আমারে খবর ওগু তাড়াতাড়ি জানা আমারে। আচ্ছা, জানাইমু নে। খালি টেকা, খালি টেকা। আরে নালে মাতারে ফেউতা ফুতা করিবা লাগবো কথা বার্তা। আচ্ছা, কিতা অইছে? কিতা এই, তোমার সব তো করা লাগবো নি? তোমার সব তো করা লাগবো নি? ঘরে যা, ঘরে যা। আচ্ছা, আমারে একটু কও, কিতা অইছে? আমি বুঝি। তুমি বিচারি নি? তুমি বিচারি নি? না, বিচারি না, কিন্তু আমারে কওয়া যায় না। সত্য তো আমারে কও। মিঠা তেল ঘরো আছে নি? মিঠা তেল, মিঠা তেল আন। মিঠা তেল লাগাইতাম। কার লাগি? কারে মারতায়? আমরার ঘরো তো হুরুতাও নাই যে তুমি মারতায়। কারে মারতায় তুমি? নাই নি হুরুতা? দেখাইমু নে। আইজকে আওয়ার লগে ফিট খান খান করিবা লাগবো। এ, দে, দে, বাবু, বাবু, আদাব, আদাব, বাবু, বালা নি? জি ভাইসাব। তুমি আছলে? বাজারো গেছলাম বা, চাউলর দাম যে দাম বাড়া বাড়ছে ভাইসাব, মানুষ অলা বিলি বিলি কররা। ওই, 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 ভাই, আচ্ছা, বাজার আল্লায় দিছইন কিতা? মানুষ তো বাজার দিছইন না নি? মানুষ তো বাজার আল্লায় কিতা লাগি দিছইন? মানুষর লাগি, মানুষর লাগি। চাউল দাম বাড়ি গেছে। অয়। আমরা চাউল লইয়া খাই নি? আমরা চাউল লইয়া খাই নি বে, অখান কবে? দেখাত গেছলাম বা, লওয়াত গেছলাম না। আর সয়াবিন তেল 150। কিতা? বাংলাদেশ তো ইখান দাম বাড়লে আর জীবনে কমে। এই, অভিনয় করিস না। তেরা মিয়ার লগে অভিনয় করিস না। এই, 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 আমার কাছে আইয়া মাত। আচ্ছা, আমারে কওয়া যাইতো না, কিতা অইছে? ও তো অখন কই দিমু, ঘটনা কিতা জানো নি? কিতা? বাপ রে বাপ, বাপ, নিজেকে আমি ভুলতে পারি, তোমাকে যাব না ভুলা। ইটা গান কে গাইছে? ও প্রেমিক, ফুড়ি এগুর লগে প্রেম করে। আমি দেখছি, আমি মনে মনে কইছি, "শুভকামনা ভাইসাব, চালিয়ে যাও, চালিয়ে যাও।" কতক্ষণ ডাক মারছো? তোমারে কইছি রে গো ভাবি, লুয়া টুয়া থইতায় বালিশর নিচে, বালিশর নিচে লুয়া টুয়া থইতায়, ঘুমর মাঝে দেখইন না, যেতা মনে কয় সারাদিন আমার বলবো কইন। ওই দোলা চামড়া ফুড়ি এগুর লগে সম্পর্ক করছত না তুই? 7 বছরর সাধনা কইছত না তুই? হিগে তোর আতো ধরি কইছে না, অতদিন ধরি আমার আতো ধরলা না, এখান তাই কইছে না। ভাবি, নিশ্চয় তোমার আতো ধরছইন, নাইলে ইয়াল্লা, ইয়াল্লা, ই কিতা কইলা তুমি? পাটাই বালাই তুমি। ভাইসাব, ভাইসাব, ও তুমি কিতা করলায়? ও কিতা করলায়? ও বা, প্রেম পবিত্র, আমার কিতা অধিকার নাই না প্রেম করার? হে? ভাই রে বা ভাই, তুমি ও কাম কিতা করলায়? আমারে মারি দিলায় নি তুমি, হে? আমার আপন ভাই না সৎ ভাই, আমি কুন্তা বুঝরাম না বা। ও ভাবি। ঠিক তো কইছে, ঠিক তো কইছে। ভাই বালা গেল গিয়া, তুমি লাগে ইয়া কইতায় নি। পয়লা মিছা মাতলো কেনে? পয়লা তো কইতো আমি একজনর লগে দেখা করাত গেছি, বড় ভাইসাব, আপনে দেখিয়া না দেখার ভান করুকা। ইখান তো কইলো, আমারে কয় বাজারো গেছে, মাইনষে বুলে ফিলু ফিলু করা, তেলর লিটার অত। মাই, হে কিতা গান গায়? আর তোমার আমার সামনে জীবনে গান গাইছে নি? আব্বার সামনে গান গাইছে নি? কয়, "নিজেকে আমার যায় না ভুলা, তোমাকে রবে নীরবে", মাই গো মাই, কিলা প্রেমিক অই গেছো নানি? অইছে, অইছে, অফ যাও। কিতা? তোমার তো দেখা যায় শরম, হায়া, লাজ লজ্জা সবটা শেষ। সবটা শেষ। হ্যাঁ। তোমার কিবার হে শরমাইলো, তোমারে আমি প্রেম করছি না তো। হে, হে। আমার ঘরো তুমি বউ আছো, আমি প্রেম করতাম কেনে? হে প্রেম করে। অখন তুমি এখান চিল্লাই চিল্লাই রাস্তা গাওয়ালা মানুষরে কও, আর না অইলে তুমি এক কাম করো, মাইকিং করো গিয়া, যাও। দূর মাইলে নরি, তুই পাস দিরে, পাস দিরে, বাদে যাবে তিন কেন গাল লাগাইব। বাফর ইজ্জত ডুবাইব। আর তুমি যে মাররায়, তুমি যে মাররায় আমার সামনে, হে এখন ছোট রইছে নি, বড় অইছে না, আইজ বিয়া দিলে কাইল বাচ্চার বাপ অই যিবা, তুমি এখন তারে চিল্লা দি মাররায়। বাচ্চার বাপ অইরাম, এই, এই, ওই বাচ্চার বাপ, আচ্ছা, আচ্ছা। হুনো, হুনো, মারতায় মারি তো। কিন্তু আমি যে, তুমি কইলে আমি কেউড়ি লাগাই, কেউড়ি কুম্বালা লাগাইছি, কেউড়ি যদি লাগাইতা তো ভাবিরে কইলাম অনে। তুমি যে হুসনে আরা লইয়া যে খায়রুল্লাহ তোর লাম্বা মাথার চুল গান গাইতায় না, তোরে মারো। ও আল্লাহ, দুয়াই কাজলি, তোর আল্লাহ তোর গজব ফালাই দিব। বউ, আমরার মাঝে কিন্তু কেরেং লাগাই দের। আমরার মাঝে কেরেং লাগাই। এই, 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 ই কিতা করো, ই কিতা করো? এই, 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 তোমার আপন ভাই, দূর মারি। মাত, মারি ফালাই দিমু। আমি আল্লাহর কসম, আমি ইতা প্রেম টেম কুনু কিছু করছি না। নদীর পারো বড়ই গাছর তলে সব সময় সব প্রতিদিন সকালে যাইতা, যাইতা না? ধরো। ও মইন রে, ও মইন, তুই মরস না রে। চুপ থাকো, অনো বও, অনো বও। কিতা? ও তো কেন প্রেম করতায়? প্রেম করতায়? আমি না। হিদিন তুমি আমারে কইছো, বিয়ার আগে আমি কার লগে প্রেম করি না করি, অখান তুমারে আমি কইতাম না নি? ছোট ভাইয়ে প্রেম করে। আল্লাহর কসম, আল্লাহর কসম, আমি করছি না। বিশ্বাস করি না আমি তুমারে। তোর আজকে ও বা। দুইটা বাড়ি মারি। কেনে বাড়ি মারতা এখানে? বাড়ি তো মারতাম নি আমি তুমারে। তুমি কেনে, তুমি প্রেম করতায়? বড়ই গাছর তলে কিতা? ইয়া, কোন বড়ই গাছর? কার লগে? কোন বড়ই গাছর? হাছা করি কও। মিছা মাতবায় না, হাছা করি কও। বড়ই গাছর তলে, ওই দিন বড়ই গাছর তলে দেখলাম, ওই যে ধান খাইলিছিল না নিয়া, বড়ই গাছর তলে নিয়া গরু ওটা বান্ধি দিছিলাম। ধান খাইতো না। গরুর লগে কে আছলো? গরুর লগে তার আমি আছি। তুমি আছলায়? না, মর্জিনা আছলো, অখান কও। মর্জিনা নাই, মর্জিনা না, মা ভাই মিছা মাতছে, কিও তা করে, আব্বারে কতটা গুটা দেখো বউ, আমি কিচ্ছু করি না, বুঝছো নি, ওর ফেস মারি দে, তার লাখান জ্ঞান তো আমার নাই, আমি তো সাদা সিধা বেটা, আমার যদি ফেস থাকতো না, মানষে ফুড়ি যদি আমারে ভালা পাইতো, আমি প্রেম করিয়া বিয়া করলাম না, তুমারে হাত করিয়া ভাঙি করিয়া বিয়া করলাম না নি। হুনো, তুমার অত সিধামি নানি, আমার কান্দাত আইয়া বিকিতো না, কারণ আমি ভালা করি জানি তুমি প্রেম করছো। ফেস লাগাই দিছো, আমার ঘরো তুই কই? এই, ও ভাই, ভাই, আরে, আরে, হুনো রে। ইয়াল্লা, ইয়াল্লা, ইয়া কিতা, ইয়া কিতা? আরে, জিততে না। ভাবি, ও ভাবি, ঘরো আছো নি গো? ভাবি, আমি গো, মৌ। আমি গো কে? ও, মৌ নি গো বইন। ভালা নি? ওয়ালাইকুম আসসালাম। বও, বও, বও। হঠাৎ করি আমরার বাড়ি মুখা। বও গো। না ভাবি, অত বাড়ি গেছলাম, কইলাম তুমারে দেখিয়া যাই। ও আচ্ছা, শরীর ভালা আছে নি গো বইন? ও ভাবি, ভালা আছে। তুমি আইছো যে বইনে যে খুশি অইছি, তুমি তো ভুলিও গেছো, আমরার বাড়ি মুখা আও না। ভুললে কিতা অইলাম অনে নি ভাবি, ও কিতা কও? যাও, অতদিন পরে যে আইছো, অখানও শুকরিয়া। তো কিতা মনো করিয়া? কিতা আবার মনো করিয়া ভাবি? মায়ার টান আছে করিউ তো আইছি। যাক গো বইন, খুশি অইলাম। কিতা আর করমু, তুমার তানর তো বিয়া শাদি অইছে না, অনো অনো যাইতে চাইলেও পারবায়। বিয়া যখন অইযিবো, তখন চাইলেও পারতায় না। জামাই ঘরো বউ, তখন সংসার সামলাইতে অইবো, জামাই সামলাইতে অইবো, কাম কাজ করা লাগবো। যাই হোক, এখন কও চাইন বইন, তুমি কিতা খাইতায়? চা দিতাম নি? না গো ভাবি, কিচ্ছু খাইতাম নায়, অখন যাইমুগি ঘরো, সন্ধ্যা অই যায়। তারপরে আর খবর কিতা? কিতার খবর ভাবি? হউ যে হবাই দূর। ও, আছে ভাবি, অত এলাখান চলের, মাঝে মধ্যে মাত অয় ফোনে। না, না, মাত অইতো না কেনে, অইতো, অইতো। তো কতখান আগুয়াইলে? অত ভাবি, আছে মোটামুটি, দোয়া করিও তুমি তাই। দোয়া না নি গো বইন, দোয়া না করলে কিতা অত দূর আগুয়াইলে অয় না নি, কও চাইন, আগুয়াইতায় তো। তাড়াতাড়ি ঘরো যাওয়ার পৌঁছাইবার ব্যবস্থা করো। চেষ্টা তো ভাবি যতখান করা লাগে কররাম, দেখি কিতা অয়। ও বইন, ভাবিয়ে যত প্রশ্ন কররাম, মনো কুন্তা নিরায় নি, মনো কুন্তা নিও না। আচ্ছা, কও চাইন, আইজ অউক কাইল অউক তো জামাইর ঘর করা লাগবো, হে? খালি ফোন পর্যন্ত সীমাবদ্ধ নি, না দেখা উকা অয়, হে? অয় ভাবি, মাঝে মধ্যে দেখা অয়, আর দেখা আইজও অইছে। ও, তার মানে ভাবির মায়ার টানে আইছো না, আইছো তুমার আশিকর লগে দেখা করাত। অউ এক কামে দুই কাম করিয়া গেলায়, নায় নি? না ভাবি, ইলা কিচ্ছু নায়। কইলাম হবায়দি তান লগে দেখা করলাম, কইলাম ভাবিরেও একটু দেখিয়া যাইতে। আচ্ছা, এখন কও চাইন, তাইন দেখতে কিলান, সুন্দর নি? না ভাবি, তাইন দেখতে অত সুন্দর নায়, কিন্তু মনটা অনেক ভালা, আমারে খুব বেশি ভালা পাইন। যাও, অখান গো বইন, সুন্দর দিয়া কিতা করতায়, টেকা পয়সা দিয়া কিতা করতায়? যদি মন ভালা থাকে, তাইলে দুঃখে সুখে সারা জীবন কাটানি যায়। অয় ভাবি। আসলে বইন, তুমার মাথাত বুদ্ধি আছে। এখনকুর যুগর ফুরিন্তে খালি টেকা পয়সা তুকায়, সুন্দর তুকায়, স্মার্ট তুকায়, কিন্তু আসলে স্মার্টতা দিয়া কিতা অইতো, সুন্দর দিয়া কিতা অইতো, যদি মন সুন্দর না অয়? অয় ভাবি, অতা লাগিউ আমি হুত্তা ভাবি তারেও ভালা পাই। ঠিক আছে বইন, তুমি যেলাখান আগুয়াইরায়, আগুয়াই যাও। আর কুনু যদি সাহায্য লাগে, ভাবিরে কইবায়, ভাবি তো আর আছিও। আপনে কউক্কা আব্বা, চান্দর কলঙ্ক আছে বা, আমার ফুয়ার কলঙ্ক নাই। আর ভাইজানে কিতা উল্টা পাল্টা আমার নামে বদনাম তুলতা চাইন। আমার আসলে লাগে আমার ভাই নায়, আমার দুশমন লাগে বেটা। ওই তো ফাইলাই দে বেটারে, তুই দিকে কুনু মাথাত নাই গেলে দুশমন, ভাই একবার দুশমন অইছিলা। তোরেও তো এক কথা কইছে, আমি পাইলে না তারে জিগাইতা। আপনে এখান কথা কউক্কা চাইন, আমি কিতা ফুরিন্তর পিছে ঘুররা ফুয়া নি? আমি গেলে কুন ফুরির লগে পিছে ঘুররাম, অগুর লগে প্রেম কররাম, হগুর লগে ডেটিং যাই। ওটা বেটা, কি জাতর ভাই এ, ভাইর উপরে কি জাতর বদনাম, হ্যাঁ? আমি নু কইলাম তে তারে ফাইলাই দে, আমি জিগাইমু নে। আমার পাইমু তো তারে। তুমি তো জিগাইবায় রে বাবা, আমার মান সম্মান শেষ করিলার বেটা, আটিয়ার, কি সম্মান, সম্মান দেখো তানোর। বড় ভাইয়ে কইছে, তার তান সম্মান গেছে গি। আমার ঘরর গেনু আমার বদনাম করে বা, বারা এগে করলে সমস্যা আছিল না তো। ঘরর টাইম বেশি মাতিস না, বেশি মাতিস না, বেশি মাতিস না। দেখিস আমি কি বিচার করি তার। আপনার চকুত কুনুদিন বাজছে না আমি কুনু ফুড়িন্তর লগে দেখা? বাজলে তো আমি কইলাম নে বেটা, এর লাগি তো আমার বিশ্বাস আর না। কুনুদিন আমার ফোন এগু করতে দেখছো কুনুগুর সামনে? ইয়া আল্লাহ, আমি নু কইলাম তো আমি তারে পাইলাই আগে। তে আমার ভাইয়ে কেনে আমার নামে বদনাম তুলবো বা? ইয়ার আর সমস্যার মাঝে পড়লাম না নি। তোমার ফুয়া না নি, তুমি কইতে অইবো ইখান। আমি তো 100 বারও কইরাম, আমার ফুয়া ইলা নায়। তে বুঝছো, হে কেনে কইলো ইখান তো আমি তারে না জিগাইলে তো পাইতাম না। সবচেয়ে দুঃখর বিষয় তো অখান বাবা, আপনেও পাইছইন না আমারে, তে বেটায় কিলা পাইলো আমারে? ইখান তারে না জিগাইলে তো ক্লু আমি পাইরাম না, হে কইতো নি ইখান তোরে কয়। আমি ইতা বুঝরাম না রে বাবা, আমার বিচার কিন্তু উচিত বিচার চাই। আচ্ছা। আমি কিন্তু ঘরো আমি ভাত কুন্তা খাইতাম না। আচ্ছা, আয় রে বা দেখি দে, আয় বা দেখি দে, খেতখান কিতা অইছে ভাই, আয়। আর তারে পাইমু নে অনো, পাইমু তারে, অনো পাইমু। আয়, জিগাইমু, তোর সামনে জিগাইমু আমি, আয়। আয়। আচ্ছা, হাছা করি এখান কথা ক, বেটা কিতা আমার বড় ভাই? এ তোর বড় ভাই না নি, তুই কিতা ইতা মিছা নাকি? না, ফুলর তলা তুকাই উকাই আনছো? আনলে তো তোরে তুকাই আনতাম, হেরে আনমু কিলা? হে তোর আগে আইছে। উল্টা মাতস কেনে? আমার কাছে লাগে না রে বা, আমি লাগে যেমন কি ফুলর তল থাকি আনিয়া বেটারে ফালরায়। আর বেটা এখান বাদে এখান মানে বদনাম বার করে। আল্লাহ, কোন জিনিসটার মাঝে কমতি রাখছে আমার ফুয়ায় তোরে কছাই? কত মায়া করে বন্ধ পর্যন্ত আনে না তোরে। আমার বাঁশ ঢুকাইরা বাঁশ, তাইন মায়া কররা। বাড়িত আও। মনের মত। আমার বিচার আমি কিতা করবো? আচ্ছা, মাতিস না, তুই মাতিস না। এই, অনো খাড়া। কই যাও? এ, কই যাস? আজকে যাগি আবার? আজকে আবার যাগি? এই, ও খাড়া। দেখরায়নি? দেখরায়নি এখন কও। মাতরাম তো আমি, তার লগে মাততেও দিলে না, তে খালি কও, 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 কও। আইছি ও ভাই দি, অন্তরে পাইলিছি, ভালা অইছে। শুনো, ইতা, ইতা। অনো খাড়া, অনো কাম আছে তোর লগে। ইলা মাতো কেনে বা? কিতা অইছে আব্বা? আমি আর বুঝাইয়া আর তুই কিলা মাতো, আমি আগেও তুই দেখোস কিলা মাতো। আচ্ছা, কউক্কা আব্বা, কউক্কা। তারে তুই কিতা করছস? তারে বুলে তুই মারছস, মাস্টরর লাখান বেদ্দি বুলে মারছস তারে। এ কিতা করছে তোর লগে অন্যায়? ভাবি অইলো পরার বেটি বা, পরার বেটির সামনে আমারে যেতা মনে হয়, আমি কিতা দুধ খাইরাম নি, আমার বিচার এখন তাইন করতা। ই একটা আবড়া মারি। দেখরায় নি? বাতে। দেখছো নি? হে? আমারে তুই আজ লাগাইলে মাই। আব্বা, আমি এখন কথা দেখছো নি কত বড় দুশমন এখন আমার? তুই বন্ধ কর। তুমি কও আমার ভাই বুলে বেটা, হ্যাঁ? তুমি না কিতা প্ল্যান করি আইছো নি? আমারে ঘেরাও করবার লাগি। প্ল্যান করি আইছো নি আব্বা, তোমার ফুয়া? এ, প্ল্যান করতাম কিতা? আমার ফুয়া। হে আমার ফুয়া, তুই আমার ফুয়া নায়? না, না, তোমার ফুয়া কিলা অইবো বা? কিলা তোমার ফুয়া অইবো? আমার মানষর সামনে মান ইজ্জত নাই। ও গো, কাত ধরিয়া নানি গো। উবা বে, বুঝছি দে বে, কিতা অইছে ঘটনা? কও নি তুমি বাপ মা, তোমার সামনে বেটা আমার কাত ধরিলা। বন্ধ কর। কোন ফুড়ির লগে মাতছে, কোন ফুড়ির লগে কিতা করছে? এক ফুড়ির চামড়া দলা আব্বা, বুঝছো নি? এক ফুড়ির লগে নানি। ও জোর, ও যে কিতা, কিতা, উষা চিল্লার অন্য নানি। হ্যাঁ। ওই মাতে, আব্বা যে গান গার, সাথী হয়ে রাখবে তুমি আমার। দেখছো নি, তা পূজার গান বা, তারা পূজার গান গার বা, এখন বেটা কয় আমি বুলে গান গাইছি। স্বপ্ন দেখো নি তুমি, স্বপ্ন। ও মইন রে, তোর আল্লাহর গজব পড়বো রে মইন, তুই ফুড়ির লগে মাতিছত না, প্রেম করছত না, আতো ধরি ধরি তোলে মাতিছত না। কইছ না, তোমার ফুয়া ঘুমো যে বকে বা, উয়েরে তাই বা, ও দেখো, আমার ভাই, তুই আমার ফুয়া নানি, তোমরা দুইও গিয়ে কিতা মাতো, আমি নিজেও বুঝি না। বকো না, বকো না, ঘুমো। ও ঘুমো। আল্লাহর গজব পড়বো, আল্লাহর গজব পড়বো। ওই, ওই, একটা গাইল দিলাম না আব্বা, খালি তুমি সামনে বুঝছো নি? একটা গাইল দিলাম, বাদে তুমি অনেক কত ধরনের বাদ বাদ গাইল দে বা বেটায় তোমার সামনে। চিন্তা করছো নি আব্বা? হে? এই, তুই অইলে বড়, হে অইলো ছোট। হে যুদি এখান অন্যায় করে, তারে বুঝাইয়া কইয়া না শাসন করতে, না দুইলেও তারে মারিতে। ইয়া মাবুদ, যে প্ল্যান করছত রে ভাই, তোর অত বুদ্ধি নি বে মুড়ে মুড়ে। ই ঘটনা করিয়া, ঘটনা কিলা দাফা চাপা দিরে। তুই কেন রোমান্টিক গান গাইছত না? তুমি মোর জীবনের ভাবনা, হৃদয়ে সুখের দোলা। ওটা গান গাইছত না, তোর কথার গজব পড়ি যিবো। ইয়া আল্লাহ, আব্বা দেখছো নি? সালমান শাহ শাবনূরর গান বা ছবির গান। ঘুমো দেখছে বেটায়, দেখিয়া ওটা গান গা কয় বুলে আমি গাইছি। আচ্ছা আব্বা, আমি জীবনে ওটা গান গাইতে দেখছো? আমি তো করিম শাহর গান গাইবা। নিজর ভাই আরে বাবা দেখরা নি কিলা, অত বড় বেইমানি তুললো আমার আমি স্বপ্নে দেখছি নাই নি? ওই। ভাই, এই সাহস না। ওরে বাচ্চা। ওরে আমি বুঝি আজকে একবারে। আমি আইলাম বাড়িত যা। আমি আইলাম। পাইলে, পাইলে তোরে আমি বুঝাইমু। বুঝাইমু তোরে আমি। বুঝাইমু রে। তোরে আমি বুঝাইমু। আজকে যাই দিলাই না রে বাবা, তোর কানাড়ি দুইটা তো দিলাই। এই, তোর বড় ভাই নায়, তোর বড় ভাই নায়, তুই তারে কিতা করি মাতাইরে রে, তুই করি মাতাইরে, কত বড় সাহস, আমার সামনে আমার ফুয়ারে তুই রে, তুই করি মাতাইরে। কেনে বা বিশ্বাস তো করলে না, আমার নামে ইতা আছে, এখন দোস্ত বেটা ঘুমো স্বপ্ন দেখার মার, মার ঘুমো স্বপ্ন দেখের, বাতাস আইলে গাছের পাতা এমনেও লড়ে, আমি বুঝছি না নি ইতা। তুই এখন আমার ফুয়ারে তুই কইরে, কত বড় কথা তুই, তারে তুই রকম মাতাই দিয়ে, তোর অত বড় সাহস, এই তুই অত বড় সাহস কুনানো পাইছস? কুনানো পাইছস তুই অত বড় সাহস? হ্যাঁ, ও ভাই, ও ভাই যা, ও ভাই যা। খবিস, খবিস কুনানো। দেখরায়নি বা, আমার ফুয়ারে আমার সামনে রে তুই করি মাতাতে, আমার আবরকে না জানি কিলা মাতার। আচ্ছা, আমি আইওই, খালি বিচারটা দেখাই, দুইওগুরে আমি গরু আইজ রুন্দাইমু আর গাড়ি। হারামজাদা আইন। অবস্থা দেখছো নি? অবস্থা দেখছো নি? অবস্থা দেখছো নি বেটার? বেটার অবস্থা দেখছো নি তুমি? করছে না কিতা আমার লগে? তুমি এখন করলা এটা কিতা? উনি আমার মারিয়া আছিলে। কিতা সমস্যা আমার কও চাই? কিতা অইছে? কার লগে কিতা? কে কোন বেটা? ও তো বেটার কথা কইরাম। বেটা কে? কোন বেটা? বাপর কথা কইরাম। আমারে দৌড়াইয়া দেন তাইন, মইনে কিতা লাগাইছে? আচ্ছা, আমি যাতে শাসন করতাম না, এ ফুড়ির লগে মাস্টারি করতো। এ রে বাপ রে বাপ। আস্তে মাতো। অইছে কিতা হখান কও? এমন চিল্লানি লাগাইছো, চিল্লাইনো বাড়ি মাথা তুলিয়া যায়। মইনে বাপরে ফাম দিয়া ফুলাইলিছে বাপরে। আমারে রাস্তাত পাইয়া উঠে কইন বুলে, "এই তুই আমার ফুয়ারে শাসন করছ না, মারছ না।" আমি বড় ভাই হিসাবে তারে শাসন করতাম না? করতা তো, কিন্তু কোন কারণে ও হিদিনকু যে হিদিনকু লগে, ও ফুড়ির লগে, ও ফুড়ির লগে বে। ও তাবে, ও তাবে, ও তা, বুঝছ না এটার বলা। তুমিও শরম বুঝো না। আচ্ছা, হে কিমান মাতিলাইলো ফুড়ির লগে, তুমি অখন চিল্লাইলাইতায়। হে বাপরে কয়, আমি বুলে তারে আমি আন্দু মারছি নি? হাতে নাতে ধরছি না। এরে বাপ রে বাপ, কিলা কয়, "আমি তুমারে ছাড়া বাঁচতাম না।" হিগে উঠে কয়, ওই সাইডে, সাইডে উঠে কয়, "আমিও তুমারে ছাড়া বাঁচতাম না।" এ অত বাঁচা বাঁচার অন্য কিতা গো? হি? দরকারটা কিতা তুমি তারার মাঝখানো যাওয়ার, হে? তারা দুইজনও দুইজনরে ছাড়া যদি বাঁচে না, তে তুমি কেন মাথা তোমার? এরে, এরে বাইশ রে বাইশ, দুইজন বুলে দুইজন ছাড়া বাঁচতো না। হি? বাবি জাহান্নামে যাউক, ভাই জাহান্নামে যাউক, বাপ জাহান্নামে যাউক। আমরারে একদিন কইছিল নি, "ভাই সাব, বড় ভাই সাব, তুমারে ছাড়া আমি বাঁচতাম পারতাম না।" ইলা, ইলা, ইলা কিছু কইছিল নি? হি? হিগুরে আবেগ দিয়া, হিগুরে দিয়া, আবার আচ্ছা, তুমি যখন বুঝরায় হে আবেগ দিলাইছে, তাইলে তুমি কেন মাতার দরকারটা কিতা? হি? ইলা প্রেমো পড়লে মানষে বউত কথা কয়। এলাই কিতা তুমি বড় ভাই হুনিলাইতায় নি? আর চিল্লাইরায় তুমি, বাপে হুনছইন না কেন? বাপর শরম না? প্রেমো পড়লে মানষে বউত কথা কয়। ও মাই গো, অত অভিজ্ঞতা নি তুমার? এরে হুনো, বিয়ার আগে করছি কিনা না, আমার ইতা মনো নাই, ইতা ভুলি গেছি। তুমি আমার গুড়িত আইলা কেনে, আমারে কেনে প্রশ্ন করো? তুমার যেখান মাতার অখান মাতো, তুমি আমারে কও কিতা লাগি, আমি করছি কিনা না? হে? আমি প্রেম করলে আমি কিতা তুমারে অতা মনো লইয়া বইতাম নি যে তুমারে আবার কইতাম অইবো? এরে বাস রে বাস, কেঁচু খুঁড়তে গিয়া তখন দেখা হাফ বাড়ি গেছে গো। বিয়ার আগে ফার্স্ট নাইট করছো, নায় নি? ফার্স্ট নাইট করছো? এই হাছা করি কও চাইন, হাছা করি কও, ঘটনা কিতা গো? হ্যাঁ? এরে হুনো, মাত নাই, মাত তুকাইয়া পাইরা না, নাই? আব্বায় দৌড়াইয়া দিছইন, অখন সুতা তুকাইরা আমার লগে দরবার করতা। আচ্ছা, ইরা মাতো জাগা ফাওরা। ও করছোটা কিতা তুমি, কও চাইন? হ্যাঁ? ও যে সেফা করিলিলা কলসটা কিতা লাগি? কিতা লাগি? কও চাইন। একটা কলস আনতে কত কষ্ট। ধাক্কা লাগছে নি? আমার জান যে বাঁচছে, অখান সময় শুকুর করবে আল্লাহর কাছে বে। এ? তুমার জান বাঁচছে মানে? তুমার জান বাঁচছে মানে কিতা? আব্বায় দৌড়াই দিছইন আমারে। তুমারে যে আব্বায় কুনু ফিরছইন না, অখান শুকরিয়া আদায় করো। কারে ফিরতা? তুমারে, তুমি ইনো চিল্লাইলা কেনে, হে? হে ছোট ভাই, তার লগে দরকার আছে নি তুমি ইতা মাত? হে আব্বারে ফাম দিয়া, জানালার গেট দিয়া ফাম দিয়া ফুলাইয়া আব্বারে দিয়া আমারে গাইল হুনাইলো আর মাইর খাওয়াইলো আর দেখরানি কুটনি বুড়ির হালত দেখরানি, মাতর নমুনা দেখরানি বে, কিজাত মাত মাতে, বাহাদুরি দেখরানি বে। হে? দেখো। আগে একে, একে ডাকিস না। আগে কও, বিয়ার আগে কিতা প্রেম প্রীতি ভালোবাসা করছো? অখান স্বীকার আ। মাত তুকাইয়া পাইরা না, নানি? তুই আচ্ছা, ইরা মাতা লাগি। তুই কই ভুলি গেছত? না, অখন খেলে বাখর, বাখর, খেলে বাখর। ও বুঝি লিতাম ঘটনাটা কিতা, কিতা, কিগুর লগে আছিল? এখন কিন্তু আমি বন্দো যাইমু আব্বারে আনাত। আনিয়া আব্বারে দিয়া আরো চুপ খাওয়াইমু। বিপদর উপরে বিপদ আনতাম চাইরাম না। আচ্ছা, ইরা মাত তুকানির জাগা পাইরা না। পানি আনা দিতে যাগি, পানি আনা যাগি। যা, যা, ল, ল, ল। সব সময় আমার কামর মাঝে একটা ঝামেলা লাগে। আয়। কিতা অইলো? আচ্ছা, তোর লগে বিয়ার আগে সম্পর্ক আছিল? দেখা করি কইছে নি, আমি তোরে ছাড়া বাঁচতাম না। তুই আমার জান, তুই আমার প্রাণ, তুই আমার মহব্বত, তুই আমার সবতা। ওটা কুনু কইছে নি? তোরে কইছে নি? বুঝছি। আজাইরা খাইলে মানষর যা অয় আর কি, অইছে তো তুমার। তুমি কাম করতায়, কামর মানুষ, সবসময় কামো ব্যস্ত থাকতায়, তো বালা থাকলো না। ধরো খরচ আতো লো। লো, যাও তুমি গিয়া পানি আনো। আজাইরা থাকো তো, এর লাগি অলাখান মাত মাতায়, যাও। কাম করলে ঠিক অইবো। পানি আনো, ঠিক আছে। পানি আনো। একবার তাহলে হা না কই দে। হা না। হয় হা, আনি রায় জনতা নয় কারণে না। না। তুমি কাছে আসলে। ছাড়ো। যাও, ঘরো যাও। আমি পরে পানি আনাত যাইমু, ভাত লইয়া দিলাম, ভাত খাইবা, যাও। আগে পানি আনিলা। আগে পানি আনিলা। আগে পানি আনিলা। আসলে। কিতা? তো কারণ থাকবে, তুই হাছা করি কছ, তুই লিখিত সম্পর্ক আছে নি? তো কথা কই দেবে। ইচ্ছা করে কলস দি বাড়ি বাড়ি মাথা ফাটাই দিতাম তোমার। মারিলা, বাড়ি বাড়ি মারিলা, এবার হাছা মাত, হাছা মাতে মরবে। এই, হাছা মাততাম কিতা? কিতা বাজে মাত শুরু করছো তুমি? হ্যাঁ? অত সময় ধরে ফাইজলামি শুরু করছো নি? আমার সময় নষ্ট করায়। তে তুই কিলা কইলে, তুই কিলা আমারে কইলে, কুনুগুর লগে থাকলে থাকতো পারে, না থাকলে থাকতো পারে? তোমার ভাইয়ে প্রেম করছে, এখন তুমি আমার উপরে দি দোষারোপ দিরায়, হ্যাঁ? আচ্ছা, তার ই সময় প্রেম করার বয়স? আমার ইতা প্রেম করলেও তাহলে আমার মনো আছে নি? আমার তো মনো নাই। তোমারে বারবার কই হুনো না, হ্যাঁ? মাত নাই মাত, তুমি জানো না আমারে কি আনছো না? তুমি যে বেটা, আমি যদি কুনুগুর লগে লাইন থাকতো, ইটিস ফিটিস থাকতো, তোমার বাপরে দিয়াও না সেট মারি রাখি দিলায় অনে, আমারে ঘরো তুললায় না অনে। যত সব বাজে বাজে মাত। যাও, ঘরো যাও। আমার মতো সাতাইয়া রাখো না। দাব দেখাইলে গো বেটি গো। হ্যাঁ? বিশ্বাস করছি, আছিল না। নাইলে তো আইলে না, অনেক সিধার করে, বুঝছি আমি। আমি কিতা পাপ করিলাম নি? পাপ করিলাম নি তোমার লগে প্রেম করিয়া, হে? কুনুখানো শান্তি নাই, ঘরো শান্তি নাই, বারে শান্তি নাই, বাপে মারে, এরপরে ভাইয়ে মারে, ভাবিয়ে যেতা মনে কয় অতা মাত মাতইন আমার লগে। আমার কিতা সমস্যা তোমার লগে প্রেম করিয়া? আশ্চর্য, তুমি আমার লগে রাগ দেখাইরায় কেনে? তে রাগ দেখাইমু না নি তে? তোমার লগে প্রেম করি তো আমার হকল সমস্যা। এখন ভাইয়ে আমার লগে, ভাইয়ে দেখতে পারে না, বাপে আমারে দেখতে পারে না, ভাবিয়ে কিলা কুনায় কুনায় মাতইন। তোমার লগে প্রেম না করলে তো আমার অতটা অইলো না অনে। দেখো, প্রেম ভালোবাসার মধ্যে ফ্যামিলিগত প্রবলেম থাকবো, তাই বুলিয়া তুমি ভাঙ্গিয়া পড়তায় কিতার লাগি? আর আমার লগে চিল্লাইরায় কিতার লাগি? মাথা ঠান্ডা করো, সব ঠিক অইবো। ফ্যামিলির গার্জিয়ান একজনে গাইলাইতা পারইন তোমারে। ও হুনো, ও হুনো তাইর মাত, এর লাগি কিতা খালি মারতো নি? সিধা ভাই এগু দুনিয়ার আগা মাথা কুন্তা বুঝে না, হগে আমার উপরে আত তুলে। বাপে তো আর আত তুলরা তুলরা, ভাবি অবশ্য এখনো পর্যন্ত আত তুলছইন না, একটু পাস দেইন আমারে, কিন্তু ভাই আমার সিধা ভাইয়ে যেতা আমার লগে করে গো, কিতা করতাম? কিতা এমন পাপ করছিলাম? পাপ কিতা করছিলাম? খালি তো তোমার আত অখান ধরছিলাম না নি ওলা। ও আত ধরা তো অত সমস্যা নি তান তানোর? আত যেলা ধরছি, দুই আত ধরি আমরা চিরজীবন থাকবো। আত ছুটাও কিতার লাগি? আত আমার ধরা থাকবো। ও ভাই, ও মইন নি, ও ভাই, তুইও ননি? না, না, আতো ধরো, আতো ধরো। বাপ রে বাপ, আমার বউরে কস, আমি বুলে রাইত বুলে স্বপ্ন দেখলাম, ছবির গানর স্বপ্ন দেখলাম। মাই গো মাই, এ রে, এ ভাই, এ ভাই, জান না জানো, আউক্কা। হাতে নাতে প্রমাণ অইবো বে। ভাই সাহেব, ভাই সাহেব, কিতা? আজকে সবটা স্বীকার করলাম, আজকে খান ছাড়ি দেও, আমি কই। আমার বেইজ্জত করতে কম করাইছত নি? ভাবিরে ইখান কইতাম না, কইমু ইতা ভাবির কাছে স্বীকার আইমু। তুমি মাতবায় না, তুমি মাতবায় না। তুমি ভাবির কাছে স্বীকার আইমু, বড়ই গাছর তো দাই দাই এমনে কইছি তোমারে। আমার কথা মিছা মাতলে, আমি কি গুলো প্রেম করছি? ও, খুব হারাম মানে লক্ষ্মী বাড়ি, কুনু মাত নাই, কুনু মাত নাই। কুনু মাত নাই, কুনু মাত নাই। কার বাড়ির ঘরো কার বাড়ি? বাজারো তুমি তো চাউল দেখরায়, হি? চাউলর দাম বাড়ছে না কমছে? ভাই সাহেব, ভাই সাহেব, মাফ করে দেউক্কা। বিসমিল্লাহ, দেখি, আমারে একটাই রাখি দিবে। ভাই সাহেব। আমারে একটাই। তুমি আমার বড় ভাই। না, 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 আমি ছোট বে, আমি ছোট, আমি কই লইয়া যাইরা ভাই সাহেব? এই, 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 ভাই সাহেব, ভাই সাহেব, মাফ করে দেউক্কা, ভাই সাহেব। তুমি দোষী না, তুমি দোষী না, তুমি দোষী না, তুমি দোষী না, যাইতে দেও, যাইতে দেও, যাইতে দেও, তুই আমার পাস অইবে। আরে। দেখ, মইন, মইন, কইলাম গজব কটাই দিমু, গজব কটাই দিমু। দুইটা ফুয়ার মাঝে একটা ফুয়া করে, বুঝছো? আয়, আয়। আব্বা, বারবার গুগু তুমি খেয়ে যাও ধান, এবার গুগু তোমার কাটবো দুইটা কান। কিতা অইছে বেটা? মান সম্মান আছে ভাই সাহেব, সবর আছে মান সম্মান। এ কাজলি, কাজলি, আয়, বারোই আইয়া দেখ। কিতা অইছে? বারোই আইয়া দেখো, বারে, উনাকে চিনতে পেরেছো? ই তো আমরার গাঁওর মৌ। ও, উনাকে চিনতে পেরেছো? কিতা অইছে বেটা? খালি চিনতে পেরেছো, কিতা অইছে? বড় ভাই সাহেব রে বা, এখনো বুঝো রে বা ভাই সাহেব, মান সম্মান সবর আছে। তুমি আমার মান সম্মান নষ্ট করবা, আল্লায় তোমার মান সম্মান নষ্ট করবো। তুমি আব্বার সামনে আমারে অপমান করতে পারো না, ভাবির সামনে অপমান করতে পারো না, তুমি আমার লগে মিলিয়া এই, ইদিনকু যে আমার বউর সামনে আমারে তুই কইলে, আমি বড় গাছর তলে কোন ফুড়ির লগে প্রেম করাম, ইখান হাছা নি আগে ক। হাছা নি আগে ক। আচ্ছা, এখন অইছেটা কিতা অখান কও। ইখান হাছা নি আগে ক। ও, ইখান হাছা। ও, হুনো সেন। আচ্ছা, রাস্তাত কইছিলাম, শেষ করলাই না, রাস্তাত। ও তো শুনি, রাস্তাত আমার পাও ধরছে। ওই যে ভাই সাহেব শাড়ি ধরবা। ও তো, ওই লাগে কন্ট্রোলার, ভাই না, ওই লাগে কন্ট্রোলার গটি আব্বা। ও কাজলি, ও কোন মানে বুঝছি। প্রেম, প্রেম, হাতে নাতে ধরছি, বুঝছো? মাথা খারাপ করিলিবো আমার। কুনতা কইতেও দেন না, বুঝতেও দেন না। ও মৌ, তুই যে কইছিস একজনর লগে সম্পর্ক, অনো সম্পর্ক, হ্যাঁ? ও সোনা মাই গো, তুমি নি অত মুরো বুদ্ধি জানো? ওরে ও সোনা ভাই রে বো, তোমার অত তলে তলে মুরো মুরো বুদ্ধি। আচ্ছা, বাবা, বুঝি, আচ্ছা, বুঝিলাই জিনিসটা, ও পুত। তোমার আব্বার নাম কিতা গো? তোমরা কোন পাড়া? জি, আমার আব্বার নাম তারেক মিয়া, আর আমার গাঁও অইলো মংলিপাড়া। ও, তুমি মংলিপাড়ার তারেকের ফুড়ি? ইয়া আল্লাহ রে পুত, আমার ছোটবেলার বন্ধু। তুমার আব্বা তো মনো অয় অখন নাই, মারা গেছইন না নি? বাক্কা কয়দিনর মাঝে আমার যোগাযোগ অইছে না। জি অয়, আমার আব্বা নাই, মারা গেছইন। আব্বা, বুঝলাম না রে ভাই, কেনে ইন্টারভিউ নেওয়া দরকার কিতা বা? আতে নাতে ধরছি বা, তো লম্বা লম্বা মাত মাতে তুমার ফুয়ায়। অখন বুঝো মজা। মা, একো জীবনে তার যে গান, কুন গান গাইছলে বে? তো গাইলাম ওরে কিতা অইছে? গাইলাম ওরে কিতা অইছে? আর ধরা খাইলাম ওরে কিতা অইছে? আজকে যখন ধরা খাইছি, একটা সমাধান লইলিমু আজকে। হুনছো নি? হুনছো নি? ও ছোট ভাই, তুমার বড় ভাই তুমারে জিগা কররা, তুমি অলাখান মাতরায় নি, হি? আমি তো তুমার ভাবি আছলাম, আমার লগে তো সুখ দুখ সবটাও শেয়ার করো। কই, ইবাইদুর কথা তো কইলায় না, হে? ও মাই, তলে তলে টেম্পু চালাইরায়, আর আমরারে কিচ্ছু কও না, না নি? আমরা ছাড়া বউ কিতা ঘরো তুলি লইতে পারবায় নি? পারবায় নি তুলতে? পারবায় নি বে? ও মা, ও আব্বা, কুন্তা মাতরায় না, মাতরায় না? আচ্ছা, মাতরাম রে বা, তুমরা তো জিনিসটা আমারে লাম্বা কররায় খালি, আমারে বাট্টি করতে দিরায় না। বিচার করতাম নি, আপনে লাগি যাইন ওটা। ওটা বিচার আর ইনো কিতা করতাম? ও ডিপুত, তুমার চাচা যে খালিক ভাই, এইন আছইন নি? জি অয়, তাইন বাঁচি আছইন। আচ্ছা রে। ও আব্বা, বিচার তুমার ফুয়ার, তুমি বিচার করে খালিক মালিক দি কিতা করতে বা? ও বেটা, আমার ফুয়ায় তো কাম একবারে রাখি দিছে, ইনো আর অসুবিধা কিতা? তুমি অখন যাও রে পুত, যদি রিজেকের দানা আমার ঘরো তুমার থাকিয়া থাকে, নিশ্চয় আমি আমার ফুয়ার লাগি তুমারে আনমু। তুমি অখন যাও, আমি খালিক ভাইর লগে যোগাযোগ করমু, যোগাযোগ করিয়া একটা ব্যবস্থা করমু। জি আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।